안녕하세요. 저스틴 퍼스티 팀입니다. 오늘 시간이요. 락돌 엔진이라는 건데요. 락돌 모더스보다 달라요. 이게 락돌 엔진이라는 건데요. 달라 보이시죠? 근데 제가 두 번째로 락돌 시리즈 게임을 해봤습니다. 이렇게 보면 여기서 어떻게 되는 거지? 무슨 뭐지? 잘못 봤나? 저기요 일어나 주세요. 일어나 주세요. 여기요. 오, 일어나요. 됐다. 이거 뭐지? 뭐지 이건? 아무것도 안 하네? 아! 뭐지? 이게 뭐예요? 오, 뭐지? 아, 무엇이죠? 뭐죠? 봤나요? 봤죠? 아! 쓰러졌다. 오. 여거 오셨죠? 이렇게 오, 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 뭐지? 쓰러진 거 뭐 좀 봐요. 뭐야? 이거 뭐야? 이거 쓰러진 거 봐봐. 아, 오, 일어난다. 오, 높이 올라간다. 와, 이거 어디까지 가는 거야? 어디까지 가는 거야? 뭐야? 뭐죠? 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 아, 뭐죠? 저거 여기 뭐지? 일어나세요. 일어나세요. 이거 어떻게 하는 키는 모르네? 무슨 키일까? 뭐야? 저거 뭐죠? 아, 죄송합니다. 여기 가면 어떻게 해야 될까? 점프. 오, 근데 점프가 없네. 점프. 뭐야? 뭐죠? 에러예요? 버그예요? 버그인가? 모르겠다. 버그인 것 같습니다. 뭐지? 뭐죠? 이거 쓰러지는 방법 뭐야? 뭐죠? 저기요. 여기서 저 쓰러졌어요. 어떻게 좀 나가주세요. 뭔가? 뭐지? 아, 키보드 설명서 좀. 우와! 아, 그때 했던 이런 거네. 그때 아시죠? 여기 타고 풍선으로 하는 거고 여기. 아! 떨어져도 그래요? 여기요. 키보드 좀 알려주세요. 뭐. F 버튼이
이렇게 쓰러지구나. 오, 이거, 오, 점프, 점프. 점프, 점프. 아! 어. 점프님, 점프할 거예요. 여기 수영장 좀 점프할 거예요. 여기서 점프. 우, 아, 이거 떨어진 건가? 오. 여기 아래는 뭐가 있느냐? 그래서 뭐라? 여기 안에 보면 뭐가 있는지 볼 수 있어요. 여기 안에 뭐가 있을까? 여기 안에 뭐가 있을까? 여기 안에 아, 이렇게 안 보여. 저기요. 나가게 해주세요. 오, 오, 들어가라. 어디로? 여기로. 여기 이렇게 해서 안으로 들어가시러. 들어가면 안에 아무것도 없네. 아무것도 없습니다. 아, 저기요. 저기요. 여기 안 서. 뭐지? 뭔가. 오, 여기 폭탄 타고 날아갈까? 아니, 여기 대포 타고? 저도 대포 타고 날아갈게요. 아! 아니. 이거 날아가는 것도. 여기 몇 층까지 올라가야 돼? 헐. 오, 떨어질 뻔했어. 떨어지면 쓰러져요. 오, 올라간다. 올라간다. 뭐야. 올라가 주세요, 제발. 아, 누구 어디까지야? 어디까지지? 어디까지야? 이렇게 커. 아니, 이렇게 높아. 어디까지야? 아우, 좀 보자. 아니, 저기요, 좀 보자니까요. 여기요, 파워스티님. 좀 보자요. 그럼 여기서 떨어질까? 이만큼이구나. 오. 자, 이렇게 해서 점프! 절대로 따라하시면 안 돼요. 위에서 점프하는 거 절대로 따라하시면 안 됩니다. 게임에서만 그냥 하는 거예요. 빠빠빠빠빠빠. 뭐야? 이거 나랑 같이 가주시세요. 점프! 안녕하세요. 한국어님. 안녕하세요. 아니, 안녕하세요. 저기요. 안녕하세요. 제가 영어로 해야 되나? 영어. 헬로. I'm Justin Power City. I am Justin Power City. I'm Justin Power City. 뭐지? 누가 나를 밀었나? 그러면 펀치 할 거야. 오, 펀치 안 되지? 펀치 돼요. 제발 펀치 내주세요. 저기요.
키 큰 남자. 나 안녕. 나 이름은 누구인가? 이름은 바로 키 큰 빨갛고 옷을 입고 있는 키 큰 사람이다. 아니, 이렇게 키 커. 이렇게 키 커. 아니, 이렇게 키 커. 이렇게 점프. 내가 먼저 갈 것이다. 내가 먼저 갈 것이다. 네, 여기고. 내 동생이랑, 내 사촌 동생, 조슈아랑, 아바타 비슷해, 아바타 똑같아 보이네? 똑같은 것 같은데? 오, 이렇게 빨라. 아니, 에스컬레이터도 아니고, 뭐죠? 뭐지? 이건 뭡니까? 로블록스 라그도어 엔진을 해봤는데요. 구독과 좋아요 꼭 눌러주고 다음 영상에 만나요. 이제 안녕. 뭐야 이거? 여기 로봇 팔이네. 안녕.